ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ މަޢުލޫމާތުތައް ހިއްސާ ކުރުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދަކީ އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ އެންމެ ފަހު ދުވަސް. މިއަދު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ ބާ މާޅޮހަށް. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މާޅޮހަށް ވަޑައިގަތުމާ އެކީގަ އެ މަންޒަރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އަދި މާޅޮހުގަ ކުރިއަށް ގެންދާ އިތުރު ހަރަކާތްތަކުގެ މި މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮހަށް ވަޑައިގެން އެރަށުގަ ބިނާ ކުރުމަށް ހަމަޖެހިފައިވާ މިސްކިތާ އަދި ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތަކަށް ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. މި ރަސްމިއްޔާތުތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި މަހުގެ 11 ވަނަ ދުވަހު ބާ އަތޮޅަށް މި ފެއްޓެވި ދަތުރުފުޅުގަ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް މި ވަޑައިގެންފައި އެބަވޭ. އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ މި ވަޑައިގަންނަވަނީ ބާ މާޅޮހަށް. މި 13 ރަށަށް ވެސް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށުގެ ތަރައްގީއަށް މި ކުރެވޭ މަސައްކަތްތަކާ އަދި ހަމަ މިއާއެކީގަ ރަށުގެ ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑުއެއްސެވުމަށްޓަކާ ކައުންސިލްތަކާ އެކީގަ ބައްދަލުކުރެވުންތައް ބާއްވާ، ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި ރަށްރަށުގެ އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ އެކީގަ ބައްދަލުކުރައްވާ، ރަށުގެ މި ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އައްސަވާ އަދި ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ގުޅޭގޮތުން މި މަޝްވަރާތައް ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ދެން މި ބައްދަލުވުންތަކުގެ ތެރޭގަ ރަށު ކައުންސިލްތަކުން ރަށުގަ މިހުރި މައްސަލަތަކާ އަދި ބޭނުންވާ ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާއަށް ހިއްސާ ކުރައްވާ. އެއާއެކީގަ އެ ދާއިރާއަކުން މި ވަޒީރު މެދުވެރި ކުރައްވާ މި ކުރެވެން ހުރި ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް އަދި ހައްލު ކުރެވޭނެ ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ކުރިއަށް އޮތްތަނުގަ އެކަންކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން ގެންދަވާ. ދެން ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުވުންތަކުގެ ތެރޭގަވެސް ހާއްސަ ގޮތެއްގަ ރަށަށް އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތަކާ އަދި ކުރިއަށް އޮތްތަނުގަ ކުރައްވަން ނިންމާފައިވާ ކަންކަމުގެ މައުލޫމާތުތައް ހިއްސާކުރަމުން ގެންދަވާ. ހާއްސަ ގޮތެއްގަ މި އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރަށަށް އެންމެ ބޮޑަށް ބޭނުންޖެހިފައިވާ މަޝްރޫއުތަކުގެ މި މައުލޫމާތުތައް ހިއްސާކުރައްވާ، އެ މަޝްރޫއުތައް ފެށޭނެ އިރަކާ އަދި އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގެ މުހިއްމުކަމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދައްކަވާފައިވޭ. އަދި މީގެ އިތުރަށް ހަމަ މި ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުކުރެވުންތަކުގެ ތެރޭގަ އެރަށްރަށުގަ ކުރިއަށް ގެންދާ ތަރައްގީގެ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކި ކުންފުނިތަކާ ހަވާލު ކުރައްވާ މަންޒަރުތައް ފެނިވަޑައިގެން، އެ މަންޒަރުތައް އަޅުމެންނަށް އެބަ ފެނޭ. ހާއްސަ ގޮތެއްގަ މި ރަށްރަށުގަ މިހާރު ކުރިއަށް ގެންގޮސް ހުރި މަޝްރޫއުތައް ނިމުން ފާހަގަކޮށްފަސް އެބަވޭ. އެގޮތަށް ބަލާލާއިރުގަ ފެނާ ނަރުދަމާގެ މި ޚިދުމަތް ތައާރަފް ކުރުމާ ނުވަތަ އެ މަސައްކަތް ނިންމާފަ ވުމާއެކީގަ ރަސްމީކޮށް އެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވާ. އަދި ހަމަ މިއާއެކީގަ ރަށްރަށުގެ މަގުހެދުމާ، ބަނދަރު ތަރައްގީ ކުރުމާ، ބިން ހިއްކުން ފަދަ މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި އެކި ކުންފުނިތަކާ ހަވާލު ކުރަމުން އެބަ ގެންދަވާ. ބާ އަތޮޅަށް މިގޮތުން މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭގަވެސް މިފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކި ކުންފުނިތަކާ ހަވާލުކޮށްފަ އެބަވޭ. އެގޮތުން އަތޮޅު ހޮސްޕިޓަލް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން އާ އިމާރާތެއް އެޅުމުގެ މަސައްކަތްތަކާ އަދި މިގޮތަށް ގޮނޑުދޮށް ހިމާޔަތްކުރުމާ ބިން ހިއްކުން ފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެއްބަސްވުންތަކަކަށް ސޮއިކޮށްފަ އެބަވޭ. އަދި މިހާ ހިސާބަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ބާ މާޅޮހަށް ވަޑައިގަތުމަށް ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ވަޑައިގަންނަވާތީ އެ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ މުއާޒާ އަނެއްކާވެސް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާޅޮސްމަޑުލު ދެކުނުބުރީގެ ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ކަވަރޭޖު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު މިހާރު މިވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. އަދި އެމަނިކުފާނު މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަށް ފެއްޓެވި ދަތުރުފުޅުގެ ތެރޭ މީ އެމަނިކުފާނު ވަޑައިގަންނަވާ އެންމެ ފަހު މަންޒިލް އަދި ބާ އަތޮޅުގެ މާޅޮސް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަދި ހަމަ ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގެ ތެރޭގަ މި ވަޑައިގެންނެވި ހުރިހާ ރަށަކުން ވެސް ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ވަޑައިގަންނަވަނީ މާޅޮހަށް. މާޅޮހަށް ބަލާއިރުވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށް މި ވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ގިނަ އަދަދެއްގެ ބަޔަކު މި ރަށުގެ ބަނދަރު ސަރަހައްދުގަ މަޑުކޮށްލައިގެން މި ތިބީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތިގުބާލުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. މާޅޮހަށް ބަލާއިރުގަ މި ރަށަކީ ހަމަ ތަރައްގީއަށް ލޯބިކުރާ އެކުވެރި ރައްޔިތެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. އަދި އާމްދަނީ ހޯދުމަށްޓަކާ މިރަށުގަ މައިގަނޑު ގޮތެއްގަ ކޮށްއުޅޭ މަސައްކަތަކީ ފަތުރުވެރިކަމުގެ ދާއިރާ. އަދި މިގޮތުން މި ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ ރިސޯޓްތައް އޮތްއިރުގަ އެ ރިސޯޓްތަކުގަ މިރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން ވަޒީފާ އަދާކުރަމުން ގެންދޭ. އާބާދީއަށް ބަލާއިރުގަ 778 މީހުން ރަޖިސްޓްރީވެފައިވާ މި ރަށުގަ ދިރިއުޅެމުންދޭ 700އެއްހާ މީހުން. މިރަށުގަ މިވަގުތު ބަލާއިރުގަ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫއު ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރި ބަނދަރު ސަރަހައްދުގަ ބަނދަރު މަޝްރޫއު ކުރިއަށްދާ ސަރަހައްދު. ހަމަ މިއާ އެކީގަ މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ބައެއް މަޝްރޫއުތައް ފެއްޓެވުމާ އަދި ނިމިފަ ހުރި ބައެއް މަސައްކަތްތައް ހުޅުވުން ކުރިއަށްދާނެ. މިގޮތުން މިރަށުގަ މިސްކިތެއް ބިނާކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން ކުރިއަށްދާނެ. އަދި ހަމައެހެންމެ ފުލުހުންގެ ޚިދުމަތް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފުޅާކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ދަށުން މިރަށުގަ ވެސް ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން އޮންނާނެ. މީގެ އިތުރުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ، ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މިރަށުގަ ވެސް ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުން ކުރިއަށްދާނެ. އޭޓީއެމް ހުޅުވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮހަށް ވަޑައިގަތުމުގެ ކުރިން ވަނީ މިއަތޮޅުގެ ދަރަވަންދޫއަށް ވަޑައިގެންފަ. ދަރަވަންދޫއަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ މި އަތޮޅުގެ ތަރައްގީއާ ހާއްސަގޮތެއްގަ އެ ރަށުގެ ތަރައްގީއަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވާފަ. މިގޮތުން ދަރަވަންދޫ އެއާޕޯޓު މަޝްރޫއު ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ބާ މާޅޮހަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް މި ދަނީ. ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް އާބާދީއަށް ބަލާއިރުގަ މި ރަށަކީ އާބާދީގަ 778 މީހުންގެ ދިރިއުޅެމުން އަންނަ ރަޖިސްޓަރޑް އާބާދީއެއް އޮތް ރަށެއް. ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ވަރަށް ބޮޑަށް ކުރިއަރާފައިވާ މި އަތޮޅުގެ ގިނަ ރިސޯޓްތަކުގަ މި ރަށުގެ ރައްޔިތުން ވަޒީފާ އަދާކުރަމުން ގެންދޭ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން އެކި އެކި ސިޔާސަތުތަކާ، ސަރުކާރުގެ ސިޔާސަތުތަކާ ތަރައްގީގެ އެޖެންޑާއާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ. މިވަގުތުކޮޅު މި ޚާއްޞަކޮށްލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު މެދުވެރިކޮށް، މި ދާއިރާގެ ސިޔާސަތާ ގުޅޭގޮތުން. ވަޒީރު، މިރަށުގަ މިސްކިތެއްގެ ބިންގާ އެޅުން އެބަ ކުރިއަށް އެބަ ގެންދެވޭ. ކޮބާތޯ ހަގީގަތުގަ މިރަށުގަ މި ކުރިއަށް ގެންދެވޭ މަޝްރޫއަކީ ކިހާ މުހިއްމު މަޝްރޫއެއްތޯ؟ އާދެ، މިރަށުގަ ކުރިއަށް މި ގެންދެވޭ މަޝްރޫއަކީ ހަގީގަތުގަ ވަރަށްވެސް މުހިއްމު މަޝްރޫއެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ އާ ތަޞައްވަރުގެ ތެރެއިން ބިނާކުރެވޭ މިސްކިތްތަކުގެ ތެރެއިން މިސްކިތެއް މިރަށުގަ ގާއިމް ކުރެވިގެން މިދަނީ. މިސްކިތް ނިމޭއިރުގަ ސޯލާ ކުރެވިފަ އޮންނާނެ، އަދި އޭސީ ކުރެވިފަ އޮންނާނެ، އަދި އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ޤުރުއާން ކިޔަވައިދޭނެ ކްލާސްރޫމާ އަދި އެހެނިހެން ވެސް ބައެއް ވަސީލަތްތައް މިތާގަ ގާއިމް ކުރުމަށް. މިގޮތަށް މި ފަހުން މި ބިނާކުރުމަށް ބިންގާ އެޅެމުންދާ މިސްކިތްތަކަކީ މިދެންނެވި އުސޫލުގެ ދަށުން ބިނާކުރެވޭ މިސްކިތްތައް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މިސްކިތް ވީ އެންމެ އަވަހަކަށް ނިމި އެތަނުގެ ބޭނުން ކުރެވޭނެ ކަމަށް. އަދި ވަޒީރު ފައްޓާފައިވާ ވަރަށް މުހިއްމު މަޝްރޫއެއް، ޒުވާނުން އިސްލާމް ދީނަށް ލޯބި ޖައްސާ އަދި ޒުވާން ޚަތީބުން ތައްޔާރު ކުރުން. މި މަޝްރޫއުގެ ކާމިޔާބީއާ ގުޅޭގޮތުން ވަޒީރު ކޮބާތޯ ފާހަގަކުރައްވާނެ ކަމަކީ، ވަރަށް ގިނަ ޒުވާނުން މިކަމަށް ޝައުގުވެރިކަން، ކުދިން ޝައުގުވެރިކަން އަޅުގަނޑަށް އެބަ ފެނޭ. ކިހިނެއްތޯ މި ޕްރޮގްރާމްގެ ކާމިޔާބީ ފެންނަނީ؟ އާދެ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މީ ހަމަ ރާއްޖޭގެ މި ފަހުން ގެންދެވޭ އެންމެ ކާމިޔާބު އެއް ޕްރޮގްރާމް އިނގޭތޯ. މިހާރުވެސް އަތޮޅުތަކުގެ ވަރަށް ގިނަ ތަންތަނުން ރިކުއެސްޓް އަންނަމުން އެބަދޭ. މި ދެތިން ދުވަހުގެ ތެރޭގަވެސް އެންމެ ފަހުން އަޅުގަނޑުމެން މިދިޔަ ތިންވަނަ ބުރުގަ ނިމިގެން މިދިޔަ 200އަށް ވުރެ ގިނަ ޒުވާން ޚަތީބުން. އަޅުގަނޑުމެން ރައީސްގެ މި ދައުރުގެ ތެރޭގަ އަމާޒަކީ މަދުވެގެން 1000 ޚަތީބުން ނެރުން. އެކަމު އަޅުގަނޑު މިހާރު އުއްމީދު ކުރެވޭ ގޮތުގަ އެއަށްވުރެ މާ ގިނަވެގެން ދާނެ މި ޒުވާން ޚަތީބުންގެ އަދަދު. މީގެ ތެރޭގަ މިތިބީ ހަމަ ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާ ވަރަށް މޮޅު ކުދިން އިނގޭތޯ. ސްކޫލް ދައުރުގަ ވަރަށް މޮޅުކޮށް ކިޔަވަމުންދާ ކުދިން. އެ ކުދިންނަށް މީގެ ތެރެއަށް ވަދެވުމަކީ ހަގީގަތުގަ ރާއްޖޭގެ މުސްތަޤްބަލާ ވަރަށް ބޮޑަށް ގުޅިފައި ރަނގަޅު ކަމެއް މި ކަމަކީ. މި ރަށްރަށުގަ މުސްކުޅި އިމާމުންނާ ޚަތީބުން މިހާރު ނިޔާވެ ބައެއް ރަށްރަށަށް ވަރަށް ބޮޑެތި ދަތިތައް މިކަމުގަ މެދުވެރިވެފަ އޮތީ. އެހެންވެ މިކަމަކީ ހަގީގަތުގަ މިކަންކަމަށް ވަރަށް ބޮޑު ހައްލެއް ގެންނާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އާދެ، ހަމަ ކުރިންވެސް މި ފާހަގަކުރި ގޮތަށް މި ދާއިރާއިން ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ރަށްރަށުގަ މިސްކިތްތައް ބިނާކުރުމާ، އިސްލާމީ މަރުކަޒުތައް ބިނާކުރުން އެބަ ކުރިއަށްދޭ. މިއަހަރުގެ ތެރޭގަވެސް ބައެއް އިސްލާމީ މަރުކަޒުތައް ހުޅުވާ އަދި އާ މަޝްރޫއުތައް ފެއްޓޭނެ ވާހަކަ އިޝާރާތް ކުރައްވާފަވޭ. ކޮބާތޯ އެ މަޝްރޫއުތަކަކީ؟ އާދެ، މިއަހަރުގަވެސް އަޅުގަނޑުމެން ވާނީ އިސްލާމީ މަރުކަޒު މާލޭގެ ސަލްމާން ސެންޓަރުގެ ލައިބްރަރީ ހުޅުވާފަ. ހަގީގަތުގަ ވަރަށް ގިނަ ޒަމާންތަކަކަށްފަހު އިސްލާމީ ލައިބްރަރީއެއް ރާއްޖޭގަ މި ހުޅުވިގެން މި ދިޔައީ. ދެން ހަމަ މިއަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ ހުރި އިސްލާމީ ސެންޓަރުތަކުގަ ވެސް މިދަނީ ލައިބްރަރީ ހުޅުވަން މަސައްކަތް ކުރަމުން. މިގޮތުން ދިއްދޫ އިސްލާމިކް ސެންޓަރާ، އުނގޫފާރު އިސްލާމިކް ސެންޓަރާ އަދި ތިނަދޫ އިސްލާމިކް ސެންޓަރުގެ ލައިބްރަރީ ގާއިމް ކުރެވިގެންދާނެ. އަދި އަޅުގަނޑުމެންގެ އެކުވެރި ގައުމަކުން އަޅުގަނޑުމެންނަށް މިތަންތަނުގަ ބަހައްޓަން ބޭނުންވާ އިސްލާމީ ބައެއް ފޮތްތައް ވެސް ލިބޭނެ. ދެން ދިވެހިބަހުގެ ފޮތްތައް އަޅުގަނޑުމެން ރާއްޖެއިން އިރާދަކުރެއްވިޔާ ހޯދާނެ. އެހެންވެ، މި އިލްމީ ދީނީ ވަސީލަތްތައް އަތޮޅު ތެރޭގަވެސް މިދަނީ ގާއިމް ކުރަމުން. އަދި އިތުރު ތަންތަނުގަވެސް އިސްލާމީ މަރުކަޒުތައް މިދަނީ ގާއިމް ކުރެވެމުން. އަދި ދީނީ ސިޔާސަތަކަށް މި އަންނަ ހެޔޮ ބަދަލުތައް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ރާއްޖޭގެ މުސްތަޤްބަލަށް އެކަންކަން ވަރަށް ހެޔޮ އަސަރު ކުރާނެ ކަމެއް. މިހާރު ޒަކާތާ ބެހޭ ގާނޫނު ކަންތައް ވެސް ކުރިއަށް އެދަނީ. އެހެންނޫންތޯ؟ މި ހުރިހާ ކަމަކީ ވެސް މީ ހަމަ ރާއްޖޭގެ މުސްތަޤްބަލާ ގުޅިފަ ހުރި ދީނީ ރަނގަޅު ކަންތައްތައް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ މި ކުރެވޭ މަސައްކަތު މި 5 އަހަރު ދުވަހުގެ ތެރޭގަ މި ދާއިރާ މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ ތަޞައްވުރު ވަޒީރަށް ފެނިވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އާދެ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯގަ އިސްލާމީ ހިދާޔަތު ރާއްޖޭގަ ދެމެހެއްޓުމުގެ ބައިގެ ދަށުގަ ވަރަށް ގިނަ ރަނގަޅު ކަންތައްތައް އެބަހުރި. އެކަންކަން މިހާރު ތަންފީޒު ކުރަމުން މިދަނީ. ޒަކާތާ ގުޅޭ ކަންތައްތައް، އައުޤާފާ ގުޅޭ ކަންތައްތައް، ޙައްޖާ ގުޅޭ ކަންތައްތައް، އެނގިވަޑައިގަންނަވާނެ އެންމެ ފަހުން ޙައްޖު ކަންތައްތައް ވެސް ކިހާ ލުއި ފަސޭހަތަކެއްތޯ ލިބިގެން މިދަނީ ދިވެހި ރައްޔިތުންނަށް. މައްކާ ރޫޓުގެ ކަންތައްތަކާ، އެއާޕޯޓުގެ ކޮޅުގަ މަޑުކުރަން ނުޖެހުމާ، މިފަދަ ކަމެއް ހަގީގަތުގަ ވަރަށް މަދު ގައުމަކަށް ދެއްތޯ މި ފުރުސަތުތައް މި ލިބެނީ. އެހެން އަޅުގަނޑުމެންނަށް އެ ފުރުސަތުތައް ފަހިވެގެން މިދިޔަ ސަރުކާރުގެ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކުގެ ތެރެއިން. މިކަންކަމަކީ އިންޝާﷲ ހަމަ އަބަދުވެސް ދެން ރާއްޖޭގެ ދެމިގެންދާނެ ރަނގަޅު ކަންތައްތައް. އެ ރައީސް ޖުމްހޫރިއްޔާ ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް ދީނީ ކަންތައްތައް ރާއްޖޭގަ ގާއިމުވެގެން ދާއިރުގަ މި 5 އަހަރު ތެރޭގަ މި ދާއިރާ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު މެދުވެރިކޮށް، ރާއްޖޭގެ އިސްލާމީ ޝިޢާރު ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ނަތީޖާއާ ގުޅޭ ގޮތުން. އަދި ކޮންމެއަކަސް ހަމަ ވަޒީރު ފާހަގަކުރެއްވީ، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މިސްކިތްތައް ބިނާ ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މިހާރުވެސް އިތުރު މިސްކިތްތައް ބިނާ ކުރެވޭނެ ކަމަށް އަދި އިސްލާމީ މަރުކަޒުތައް، އާ އިސްލާމީ މަރުކަޒުތައް ހުޅުވުމުގެ އިތުރުން އިސްލާމީ މަރުކަޒުތައް ބިނާ ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރެވޭނެ ކަމަށް ވަޒީރުގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި. ކޮންމެއަކަސް މި ދާއިރާއިން ވެސް މީގެ ކުރިން ނުކުރެވޭހާ ގިނަ މަސައްކަތްތައް ކުރެވެމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. އަދި މިރަށަށް ބަލާއިރުގަ މިރަށުގަ ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ ތެރެއިން މިއަދު ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުން ކުރިއަށްދާނެ. މީގެ އިތުރުން މިރަށުގަ ފުޓުބޯޅަ ދަނޑެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިވަގުތު ކުރިއަށްދާއިރު، މިރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ފުލުހުންގެ މަރުކަޒު އެޅުމުގެ އަމަލީ މަސައްކަތް ފެށޭނެ. މީގެ އިތުރުން މިސްކިތެއް ބިނާ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ވެސް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށްދާނެކަން ފާހަގަކޮށްލެވޭ. ރޭ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބަޔޮސްފިއާ ރިޒާވް ބެލެހެއްޓުމަށްޓަކާ ޚާއްޞަ ވޮޗްޓަވާއެއް ދަރަވަންދޫގަ ގާއިމްކުރާނެ ކަމަށް ވިދާޅުވެފަ. ވަޒީރު، ކޮބައިތޯ ހަގީގަތު ކިހާ މުހިއްމު ކަމެއްތޯ މި ކަން ކުރުމަށް މި ކުރެވެނީ؟ މި އަޅުގަނޑު ރަނގަޅުކޮށްލާނަން. ބަޔޮސްފިއާ ރިޒާވަކީ މުޅި ބާ އަތޮޅުގެ ބަޔޮސްފިއާ ރިޒާވް. އެހެންނަމަވެސް މި ބާ އަތޮޅު ދަރަވަންދޫއާ ވަރަށް ގާތުގަ މިއޮންނަނީ ހަނިފަރު. ހަނިފަރު ބޭ ދެން އެ އެންމެ މަޝްހޫރު އެއް ތަން ބާ އަތޮޅު ބަޔޮސްފިއާ ރިޒާވްގައި މަންޓާ ރޭސް މި ބުނީ އެއްމަޑި މަންޓާ ރޭ އަންނަ ތަނަށް އެ މީހުން ގެސްޓުން ބަލަން ދިޔުމާ އެކަން. އެހެން ދަރަވަންދޫ އެހާ ގާތުގަ މި ދަންނަވާ މި ހަނިފަރު ބޭ އޮންނާތީ. އެހެންވީމަ މި ދަރަވަންދޫން ވެސް އެތަން ބެލެހެއްޓޭނެ ގޮތެއް ހެދުމުގެ ގޮތުން އެ ވޮޗްޓަވާއިން އެތަނުގަ އޭރުން މި ދެން އެތަނަށް ދާ ފަރާތްތަކަށް މިސާލަކަށް އެތަނަށް މި އިލީގަލްކޮށް ވަދެގެން އުޅޭ ފަރާތްތަކާ ނޫނިޔާމު ކުއްލިއަކަށް އެޓެންޑް ކުރަން ޖެހޭ ކަމެއް އޮތްޖެޔާމު އެކަންތައް ފަސޭހައިން ބެލޭނެ ގޮތަށް އެކަންތައްތައް ކުރަން ވެގެން މި މަސައްކަތް ކުރައްވަން ވެގެން އެ ރަށުގެ ރައްޔިތުން އެދުނީ ތިމަންނަމެންނަށް މި ވޮޗްޓަވަރ ހަދާދޭށޭ. އެގޮތަށް ނިންމާފަ އޮތީ. ދެން ބާ އަތޮޅަކީ ހަމަ މުޅި ބާ އަތޮޅަކީ ބަޔޮސްފިއާ ރިޒާވް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު. އަދި އަޅުގަނޑު މި ހިއްސާކޮށްލީ ބަޔޮސްފިއާ ރިޒާވްގަ ހިމެނޭ ހަނިފަރު ބޭ ސަރަހައްދު ބަލަހައްޓާ ހިމާޔަތް ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ރޭ ދަރަވަންދޫގަ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ އެ ސަރަހައްދު ބެލެހެއްޓުމަށްޓަކާ ވޮޗްޓަވާއެއް ދަރަވަންދޫގަ ގާއިމް ކުރެވޭނެ ކަމަށް. މިއީ ރާއްޖޭގެ މި ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތައް ބަލަހައްޓާ އެތަންތަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ބޭއްވުމަށްޓަކާ ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތަކަށް ވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅު ނިމުމަކާ ހަމަޔަށް އައިސްފައިވާއިރު، އެމަނިކުފާނު އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަތީ ބާ މާޅޮހަށް. މާޅޮހުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މި ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭ މާޅޮހަށް ވަޑައިގަތުމުން މާޅޮހުން ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދެންނެވުން ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިރަށުގެ ބަނދަރު ސަރަހައްދަށް ނިކުމެ މިކަމުގަ މިދަނީ ބައިވެރިވަމުން. އަދި ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭ ބާ މާޅޮހުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒު ގާއިމްކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މާޅޮހުގަ މި ގާއިމްކުރެވޭ ފުލުހުންގެ މަރުކަޒާ އެކީގަ ފާހަގަކޮށްލެވޭ ކަމަކީ މި އަތޮޅުގެ ވެސް ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ޚިދުމަތް ގާއިމްކުރެވި މި އަތޮޅަކީ ވެސް އަމާން އަދި ސުލްހަވެރި ރައްޔިތަށް ދިރިއުޅޭ ރަށަކަށް ވެގެން ދާނެކަން. މި ވަގުތު ވެސް ހަމަ މި އަތޮޅަކީ ހަމަ ސުލްހަވެރި ރައްޔިތެއް ދިރިއުޅެމުން އަންނަ އަތޮޅެއްކަން ފާހަގަކޮށްލެވޭ. ރަސްމިއްޔާތުގެ އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، Minister of Homeland Security and Technology Honourable ޢަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ފަރުހާދު ފިކުރީ، ބާ މާޅޮހު ކައުންސިލް ރައީސް ޢަބްދުﷲ ޝުޖާޢު، އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ރިޓަޔާޑް އަޙްމަދު ސައުދީ، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާ ބާ މާޅޮހު ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ބާ މާޅޮހުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ބާ މާޅޮހުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ހާޒިރީންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ބާ މާޅޮހު މަސްޖިދުއް ސަލާމްގެ އިސް އިމާމް ޔޫސުފް ޙަސަން. މި ރަސްމިއްޔާތު ހުށަހަޅާ ދެނީ އަޅުގަނޑު ކޮންސްޓަބަލް މަރިޔަމް ޝައިބާ. އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު ކަމަށްވާ ބާ މާޅޮހުގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށްޓަކާ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ބާ މާޅޮހު ކައުންސިލްގެ ރައީސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. އެންމެހާ ހާޒިރީންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެން ދެންމެ މި ގެނެސްދިނީ މާޅޮހުގެ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. ކުރިއަށް އޮތީ މިރަށުގެ މިސްކިތް ބިނާކުރުމާ އަދި އޭޓީއެމް ހުޅުވުން. އެ ރަސްމިއްޔާތު ބޭފުޅުންނާ ހަމަ ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅު މާޅޮހަށް ވަޑައިގަތުމާ އަދި އެރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. ދެން ކުރިއަށް މިއޮތީ އެރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ މިސްކިތް ބިނާކުރުމުގެ މަޝްރޫޢުގެ ބިންގާ އެޅުން ނުވަތަ އެ މަޝްރޫޢު ރަސްމިއްޔާތާ އަދި އޭޓީއެމް ހުޅުވުން. ފާހަގަކޮށްލަން ޖެހޭ، މި ރާއްޖޭގެ އެކި ރަށްރަށުގަ އޭޓީއެމް ނެތް ރަށްރަށުގަ އޭޓީއެމް ބެހެއްޓުމުގެ، ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމުގެ މުހިއްމު މަޝްރޫޢެއް ސަރުކާރުން ފަށައިގެން ކުރިއަށް ގެންދަވާކަން. މިގޮތުން ބާ އަތޮޅުގެ މި ރަށްރަށުގަ ވެސް އޭޓީއެމް މި ބަހައްޓާފަ އެބަވޭ. މިހާތަނަށް އައިރުގަ 40އަށްވުރެ ގިނަ ރަށްރަށުގަ އޭޓީއެމް ބަހައްޓާ ޚިދުމަތް ދޭން ފަށާފަވާކަން ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ ރައްޔިތުން މި އެހެން ރަށްރަށަށް މި ބޭންކިންގެ ޚިދުމަތް ހޯދުމަށްޓަކާ ނުވަތަ ފައިސާ ނެގުމާ ޖަމާކުރުން މިފަދަ ޚިދުމަތްތައް ހޯދަން ދިޔުން ވަރަށް ބޮޑަށް މަދުވެގެންދާ މަންޒަރުތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ޚިދުމަތާ އެކީގަ. އޭޓީއެމް ޚިދުމަތާ އެކީގަ ރަށުގަ ތިބެގެން ފައިސާ ޖަމާކުރުމާ ފައިސާ ނެގުމުގެ އިތުރުން ޓްރާންސްފާ ކުރުން ފަދަ މި ޚިދުމަތްތައް ލިބިގެން އެބަދޭ. ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހައެއް މި ޚިދުމަތުގެ ސަބަބުން ލިބިގެން މިދަނީ. ރާއްޖޭގެ އެކި ސަރަހައްދުގަ މިސްކިތް ބިނާކުރުމުގެ މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ ވެސް މިހާރު ހުއްޓިފަހުރި މަޝްރޫޢުތަކާ އަދި އަލަށް ރަށްރަށުގަ މިސްކިތްތައް ބިނާކުރުމުގެ މަޝްރޫޢުތައް ކުރިއަށް އެބަ ގެންދަވާ. މި ތަންތަން ތަރައްގީ ކުރާއިރުގަ ހަމަ އަންހެން ފިރިހެން ދެބައިމީހުންނަށް ވެސް ނަމާދު ކުރެވޭނެހެން ވަކިވަކިން ޖާގަ މި ތައްޔާރުކޮށްފަ ނުވަތަ ޚާއްޞަ ކުރެވިގެން މިދަނީ. ދެން ހަމަ މިއާއެކީގަ އެކި ރަށްރަށުގަ އިސްލާމީ މަރުކަޒުތައް ބިނާކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަދޭ. މިފަދަ މަރުކަޒުތައް ބިނާކުރާއިރުގަ އެތަންތަނުގަ މި ބޮޑަށް ނަމާދު ކުރެވޭނެ ޖާގަޔާ އެކީގަ އެހެނިހެން މި ލައިބްރަރީ ފަދަ، އިސްލާމިކް ލައިބްރަރީ ފަދަ ތަންތަން ތަރައްގީ ކުރެވޭ ގޮތަށް މިތަންތަން ބިނާކުރެވިގެން މިދަނީ. އިސްލާމީ ދާއިރާއިން މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދާއިރުގަ ސަރުކާރުން ކުރިއަށް ގެންދަވާ މި މިސްކިތް ބިނާކުރުމާ އަދި އިސްލާމީ މަރުކަޒުތައް ބިނާކުރުމުގެ މަޝްރޫޢުތަކުގެ އިތުރަށް މި ދާއިރާއިން މީހުން ބިނާކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރަށްރަށަށް ބޭނުންވާ ޒުވާން ޚަތީބުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމެއް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މި އަންނަނީ ކުރިއަށް ގެންދަވަމުން. މި ރަށްރަށުގަ އިމާމްވެ ނަމާދު ކުރާނެ މީހުން ނުވަތަ ޚުތުބާ ކިޔާނެ މީހުން ނެތުމާ އެކީގަ މިހާރު ތިބި މީހުންނަކީ ދުވަސްވެފައިވާ މީހުން ކަމަށް ވުމާ އެކީގަ މި ދާއިރާއިން އިތުރު މީހުން ނެރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ކުރިއަށް ގެންދަވާ ޚާއްޞަ ޕްރޮގްރާމެއްކަން ފާހަގަކޮށްލެވޭ. މިހާތަނަށް އައިރުގަ މި ޕްރޮގްރާމްގެ ތިން ބުރު ކުރިއަށް ގެންގޮސްފައި އެބަވޭ. މިހާ ހިސާބުން އަޅުމެން އަނެއްކާވެސް ބާ މާޅޮހަށް މުއާޒާ ހަވާލުކޮށްލާނަން. މިވަގުތު މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ފައްޓާފައިވާ ދަތުރުފުޅު. މި ދަތުރުފުޅުގެ ތެރެއިން މިވަގުތު މި ބޭއްވޭ ރަސްމިއްޔާތަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރޭ ބާ މާޅޮހުގަ ގާއިމްކުރި އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން މާޅޮސްގަ އޭޓީއެމް ހިދުމަތް ތައާރަފް ކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާއެއް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، ބީއެމްއެލްގެ ހީވާގި މުވައްޒަފުން، އެންމެހާ ހާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އޭޓީއެމްގެ ހިދުމަތް މުޅިން އަލަށް މާޅޮސްގަ ތައާރަފް ކުރުމުގެ ގޮތުން ބީއެމްއެލްއިން މާޅޮސްގަ ބަހައްޓާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ މާޅޮސް ސްކޫލްގެ ދަރިވަރު އައިޝަތު އުމާމަތު. ރަސްމިއްޔާތު ތައާރަފް ކުރަމުން މިގެންދަނީ ބީއެމްއެލްގެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން އަޅުގަނޑު ބަދުރުއްދީން ޙަސަން. މިއަދު މާޅޮހުގަ މި ހުޅުވާ އޭޓީއެމްއާއެކު ބާއަތޮޅުގެ ހުރިހާ ރަށަކަށް އޭޓީއެމްގެ ހިދުމަތް ފެށިގެން ދިޔައީ. އަމާޒަކީ މިއަހަރު ނިމުމުގެ ކުރިން ކުޑަރަށެއް ބޮޑުރަށެއް ތަފާތު ކުރުމެއް ނެތި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުން. މި ރަސްމިއްޔާތުގަ މިހާ ހިސާބުން ދެން މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އެމްޑީ އަދި ސީއީއޯގެ ވާހަކަފުޅު ދެއްކެވުން. ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުއްލާހިއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބޭންކްގެ ބޯޑް މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، ބޭންކްގެ ހީވާގި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ މި ރަށުގެ ރައްޔިތުންނަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. އަދި ބާ އަތޮޅަށްވެސް ވަރަށްވެސް ތާރީހީ ދުވަހެއް. ބާ އަތޮޅުގަ މިހާތަނަށް އޭޓީއެމްގެ ހިދުމަތް ނުދެވި އޮތް 10 ރަށުގަ އޭޓީއެމް ހިދުމަތް ދޭން ފެށި، މުޅި ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް މިވަނީ މިހާރު އޭޓީއެމް ހިދުމަތް ފަށާފަ. އާދެ، މީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޚާއްޞަ އިރުޝާދާއެކު އަޅުގަނޑުމެން މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް ނަމުގަ ފެށި ޚާއްޞަ މަޝްރޫޢުގެ ދަށުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ފުރިހަމަ ކުރެވުނު ލަނޑުދަނޑިއެއް. އާދެ، ބީއެމްއެލްއިން ރާއްޖޭގަ އޭޓީއެމް ހިދުމަތް ދޭން ފެށީ 2000 ވަނަ އަހަރު. އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙުކޮށްދެއްވީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް. މާލޭގަ އަޅުގަނޑުމެން އެ އަހަރު ފަސް އޭޓީއެމް ބެހެއްޓިން. އެއަށްފަހު އަތޮޅުތެރޭގެ ރަށްތަކަށް އޭޓީއެމް ހިދުމަތް ދޭން ފެށުނީ އޭގެ 7 އަހަރު ފަހުން 2007 ވަނަ އަހަރު. އެ މަސައްކަތުގެ ދަށުން 19 ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުން. 2008 ވަނަ އަހަރުން ފެށިގެން 2023 ވަނަ އަހަރާ ހަމަޔަށް އިތުރު 68 ރަށުގަ އޭޓީއެމް ހިދުމަތް ފެށުން. އަދި މިދިޔަ އަހަރު ނުވަ ރަށުގަ އޭޓީއެމް ހިދުމަތް ފެށުން. އެހެންކަމުން މިދިޔަ އަހަރު ނިމުނުއިރު، މާލެ ފިޔަވާ މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ތެރެއިން ޖުމްލަ އެކު 96 ރަށުގަ އަޅުގަނޑުމެން ދިޔައީ އޭޓީއެމްގެ ހިދުމަތް ދެމުން. ދިވެހިރާއްޖޭގަ އޭޓީއެމް ހިދުމަތް ދޭން ފެށިތާ 25 އަހަރު ވީއިރު، މީހުން ދިރިއުޅޭ ދެބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ ރަށްރަށަށް މި ހިދުމަތް ގާއިމްވެފާ ނެތުމުން، ރައްޔިތުންނަށް އަސާސީ ބޭންކިން ހޯދަންޖެހެނީ ހަރަދުކޮށްފާ އެހެން ރަށަކަށް ދަތުރުކޮށްގެން، ނުވަތަ ބޭންކްގެ ދޯނި އަންނަ ދުވަހަށް ނުވަތަ މުވައްޒަފުން އަންނަ ދުވަހަށް ރަށުގަ މަޑުކޮށްގެން. ހާލަތު މިހެން އޮތަތީވެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އުއްމީދަކަށްވީ، ކޮންމެ އަތޮޅެއްގަ، ކޮންމެ ރަށެއްގަ ތިބެގެން ވެސް މާލީ ނިޒާމުގަ ބައިވެރިވުމުގެ ފުރުސަތު އޮތުން. ދަތުރުކުރަން ނުޖެހި، ބޭނުން ވަގުތަކު އަސާސީ ބޭންކިން ލިބޭނެ މަގުފަހިވެފާ އޮތުން. އެހެންކަމުން، މިދިޔަ ނޮވެމްބަރު މަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މުޅި ރާއްޖެ ބީއެމްއެލް އޭޓީއެމް މަޝްރޫޢު ފައްޓަވާ ދެއްވާ، ވީހާވެސް އަވަހަކަށް މި މަޝްރޫޢު ނިންމަވާ ދިނުމަށް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. އަދި ރައީސް މި މަޝްރޫޢު ވަރަށް ގާތުން ބައްލަވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އާދެ، މި މަސައްކަތަކީ ދިވެހި ސަރުކާރުގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެހީތެރިކަމާއެކު، ބޭންކް އޮފް މޯލްޑިވްސްއާ ދިވެހި ސަރުކާރު ގުޅިގެން ހިންގާ ބޮޑު ބިޔަ މަޝްރޫޢެއް. މި ފުރުސަތުގަ ހުރިހާ ރައްޔިތުންނާ ގާތަށް މާލީ ހިދުމަތްތައް ގެންދިއުމަށް ބޭންކުން ފަށާފައިވާ ޕްރޮޖެކްޓަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އަހުއްމިއްޔަތުކަން ފާހަގަކޮށް، އެމަނިކުފާނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި މަސައްކަތް ކާމިޔާބު ކަމާއެކީ މި ނިންމާލެވެނީ ވަރަށް ގިނަ ބޭފުޅުންގެ މަސައްކަތު. މި މި މަޝްރޫޢު ގާތުން ބައްލަވާ ދެއްވަވާ އެހީތެރިކަމަށްޓަކާ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓްރޭޑް މުޙައްމަދު ސަޢީދު، އަދި މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރންމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އާދަމް ޝަރީފް ޢުމަރާ، މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އެ ވުޒާރާތަކުގެ މުވައްޒަފުންނަށްވެސް ޝުކުރު ދަންނަވަން. އަދި ކައުންސިލްތަކުން ދެއްވާ އެއްބާރުލެއްވުމަށް ހުރިހާ ކައުންސިލްތަކަށްވެސް ޝުކުރު ދަންނަވަން. އަދި މި މަސައްކަތް ހަލުވި ސްޕީޑުގަ ނިންމުމަށް ބޭންކްގެ ހީވާގި ޓީމްތަކުން ކުރަމުންދާ މަސައްކަތަށްވެސް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، ނޮވެމްބަރު މަހު ފެށި މި މަސައްކަތްތައް ބަލާއިރު، މިއަހަރުގެ މިހާތަނަށް 47 ރަށެއްގަ މިވަނީ އޭޓީއެމް ހިދުމަތް ފަށާފަ. މިގޮތުން ހަތް އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިވަނީ ހިދުމަތް ގާއިމްކޮށްފަ. މި އަތޮޅުތަކަކީ ދާލު، ހާ އަލިފް، ނޫނު، މީމު، ށަވިޔަނި، ކާފް އަދި ބާ އަތޮޅު. މިވަގުތު އިތުރު ފަސް އަތޮޅެއްގަ 23 ރަށެއްގަ އޭޓީއެމް ހިދުމަތް ފެށުން އަޅުގަނޑުމެން މިވަނީ މުޅިން ތައްޔާރުވެފަ. ދެން ބާކީ ހަތް އަތޮޅުގެ 33 ރަށުގަ ކުރިއަށް އޮތް ދެތިން މަސް ދުވަހުގެ ތެރޭގަ އޭޓީއެމް ހިދުމަތް ގާއިމުކޮށް، މި މަޝްރޫޢު ކާމިޔާބުކަމާއެކު ނިންމާލުމަކީ އަޅުގަނޑުމެންގެ އަމާޒު. އޭޓީއެމް މި ދެވޭ ހިދުމަތަކީ ރާއްޖޭގެ ކޮންމެ ރަށަކަށްވެސް އަސާސީ ބޭންކިން ހިދުމަތް ފޯރުކޮށްދިނުމަށް އޮތް އެންމެ ފުރިހަމަ އެއް ވަސީލަތް. އޭޓީއެމް ބޭނުންތެރިކަން މާލޭގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމްތަކުން ކުރާ މުއާމަލާތްތަކުގެ އަދަދާ އޭޓީއެމް ބޭނުންކުރުމަށް ކޮންމެ ވަގުތަކު ކޮންމެ އޭޓީއެމް ސެންޓަރެއްގެ ކިއުއަށް ބަލާލީމަސް އަޅުގަނޑުމެންނަށް ފެނޭ. މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އޭޓީއެމް ހިދުމަތް މިހާ ބޭނުންތެރި ހިދުމަތަކަށް ވެފަ، ރަށްރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މި ހިދުމަތް ބޭނުންތެރި ހިދުމަތަކަށް ނުވާންވީ ހިދުމަތެއް ކަމަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އަދި ދިވެހި މުޖްތަމަޢުން ނަގުދު ފައިސާ ބޭނުން ކުރުން އެއްކޮށް ހުއްޓާލަންދެން އޭޓީއެމް ހިދުމަތް ނުދީ ތިބެން ޖެހޭ ކަމަކަށް ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ތަފާތު ކުރުމެއް ނެތި މާލެއެކޭ އެއްފަދައިން މި ހިދުމަތްތައް ހުރިހާ ރަށެއްގަ ވެސް ގާއިމް ކުރަން. ނަގުދު ފައިސާ ގުޅުން ހުރި ހިދުމަތްތަކުގެ އިތުރުން ބޭންކްގެ ޑިޖިޓަލް ބޭންކިން ހިދުމަތްތައް ވެސް މިވަނީ ކަސްޓަމަރުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ގެނެސްދީފަ. މިހާރުވެސް ބީއެމްއެލްގެ 99 ޕަސެންޓަށްވުރެ ގިނަ މުއާމަލާތްތައް ހިނގަނީ ޑިޖިޓަލްކޮށްކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އޭޓީއެމް މަޝްރޫޢުގެ ސަބަބުން ބޭންކަށްވެސް މުހިންމު ފައިދާތަކެއް މިދަނީ ލިބެމުން. މިގޮތުން މި ހިދުމަތާއެކު ބޭންކުގެ ބްރާންޗް ކައުންޓަރުން ހިދުމަތް ހޯދާ ކަސްޓަމަރުން މިދަނީ މަދުވަމުން. އެހެންކަމުން، މުވައްޒަފުންނަށް ކަސްޓަމަރުންގެ ގާތަށް ގޮސް، ބޭންކުގެ އެހެނިހެން ހިދުމަތުގެ މައުލޫމާތު ދީ، ބޭންކިން ނިޒާމަށް މީހުން އަހުލުވެރިކުރުމަށް މަސައްކަތްތައް ކުރެވޭނެ. އަދި އޭޓީއެމް މެދުވެރިކޮށް ބޭންކަށް ވަންނަ ފައިސާ އިތުރުވަމުން ދާކަން ވެސް ފާހަގަކުރަން. މިއީ ގިނަ ރައްޔިތުންނަށް މާލީ ނިޒާމުގަ ބައިވެރިވަމުންދާ ކަމުގެ ހެއްކެއް. އަޅުގަނޑުމެންގެ އަމާޒަކީ އެއްވެސް ރައްޔިތަކު ބާކީނުކޮށް ހުރިހާ ރައްޔިތުންނަށް ހިދުމަތްދިނުން. އޭޓީއެމް ހަމައެކަނި ހުންނަން ޖެހޭނީ ވަކި ރަށްތަކެއްގަ ކަމަށް މިއަދު ދިވެހި ރައްޔިތުން ގަބޫލު ނުކުރޭ. ގަދަ ވިއްސާރާގަ ކަނޑު ހުރަސްކޮށް އެހެން ރަށަކަށް ދާންޖެހުމަކީ ނުހަނު ބޮޑު ބުރައެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ މިކަން ނިމުމަކަށް ގެނެސް މާލީ ކުރިއެރުމުގަ ހުރިހާ ރައްޔިތުން ވެސް ބައިވެރިކުރުން. ބޭންކުގެ ހިދުމަތްތައް އިތުރަށް ރަނގަޅުކޮށް ފުޅާކޮށް، އިތުރަށް ފުރިހަމަ ހިދުމަތެއް ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭނުންފުޅުވާ ގޮތަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ބޭންކު ދެމިއޮންނާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. މި ފުރުސަތުގަ ބޭންކްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަޅުގަނޑުމެން ބޭނުންވާ ކޮންމެ ވަގުތަކުވެސް ބޭންކްގެ އެކި މަސައްކަތްތަކަށް ދެއްވާ އަހައްމިއްޔަތުކަމާ ދެއްވާ ވަގުތަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ބޭންކްގެ ބޯޑުން ދެއްވާ ލަފަޔާ އިރުޝާދަށް އެބޭފުޅުންނަށްވެސް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މުޅި ގައުމަށް މާނަހުރި ބަދަލުތަކެއް ގެނައުމަށް. މި މަސައްކަތަކީ ރައްޔިތުންގެ އުއްމީދުތަކަށް އެހީތެރިވުމަށާ، މާލީ ބައިވެރިވުން އިތުރުކުރުމަށާ، އަދި އެންމެންނަށް ފާގަތި ދިވެހިރާއްޖެ ބިނާކުރުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ހެއްކެއް. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ މާޅޮހުގެ އޭޓީއެމް އިފްތިތާޙް ކުރުން. މި ބާ މާޅޮހުގެ އޭޓީއެމް އިފްތިތާޙް ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަރިހުގަ ބީއެމްއެލްގެ ސީއީއޯ އަދި ޗެއާޕާސަންގެ އިތުރުން ކައުންސިލްގެ ރައީސް ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސް ބާ މާޅޮސް ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލްއިން މި ފިލާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާއާއެކު ބީއެމްއެލްގެ ހުރިހާ މުވައްޒަފުން، އޭދަފުށި ބްރާންޗް އަދި މި ޕްރޮޖެކްޓްގަ ބައިވެރި ހުރިހާ މުވައްޒަފުން ފޮޓޯއެއް ނެގުމަށް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ބާ މާޅޮހަށް ވަޑައިގަތުން އަދި މިރަށުގަ ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އޭޓީއެމް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މާޅޮހުގަ މި ގާއިމްކުރި އޭޓީއެމްއާ އެކީގަ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ގާއިމްވެގެން މި ދިޔައީ. ކޮންމެއަކަސް ހަމަ މިހާތަނަށް އައިރުގަ މީހުން ދިރިއުޅޭ ހަތް އަތޮޅެއްގެ ހުރިހާ ރަށެއްގަ މިހާރު މިވަނީ އޭޓީއެމް ގާއިމްވެފަ. މިއީ އަސާސީ މާލީ މުއާމަލާތްތައް ހޯދުމަށް ނުވަތަ ލިބިގަތުމަށްޓަކާ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ފަސޭހައެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް ފާހަގަކުރެއްވި ގޮތުގަ ކުރިއަށް އޮތް ދެތިން މަސްދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އަދި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމްކޮށް ނިމޭނެ. މިއީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ބީއެމްއެލްގެ މާލީ މުއާމަލާތްތަކުގަ ޝާމިލް ވުމަށް ލިބޭ ފުރުސަތެއް. އަދި މި ހާއްސަ ގޮތެއްގަ އޭޓީއެމްއާ އެކީގަ ފާހަގަވެގެން މި ދިޔައީ، މި ދަނީ ރާއްޖޭގެ މާލީ މުއާމަލާތްތަކަށް ލިބިގެންދާ ކުރިއެރުން. މިގޮތުން މާލީ މުއާމަލާތްތަކުގަ ރައްޔިތުން ބައިވެރިވެ، މިކަމުގެ ސަބަބުން ރައްޔިތުންނަށް އޭގެ އަދި ފައިދާވެ، ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް ކުރިއެރުންތަކެއް ލިބިގެން ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރައްޔިތުންނަށް ބޭނުންވާ ލޯނު ދޫކުރުމާ އަދި އެހެނިހެން ފައިނޭންސިން ފެސިލިޓީތައް ދިނުމުގަ ވެސް މިކަމުގެ ސަބަބުން ވަރަށް ބޮޑު ބާރެއް ލިބިގެން ދާކަން ބީއެމްއެލުން ފާހަގަ ކުރޭ. އަދި މިހާތަނަށް ބީއެމްއެލުން އޭޓީއެމް ގާއިމްކޮށްފައިވާ ސަރަހައްދުތަކަށް ބަލާލާއިރުގަ މީގެ ތެރެއިން މިއަދު އޭގެ ތެރެއަށް ބާ އަތޮޅު އިތުރުވެގެން މިދިޔައީ. މީގެ ކުރިން ދާލު އަތޮޅު، ނޫނު އަތޮޅު، ހާ އަލިފް، ޝަވިޔަނި، މާލެ އަތޮޅު ފަދަ އަތޮޅުތަކުގަ ވަނީ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ގާއިމްކޮށްފަ. އަދި މިވަގުތު އިތުރު 23 ރަށެއްގަ ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާކަން ސީއީއޯ ވަނީ ފާހަގަ ކުރައްވާފަ. ރާއްޖޭގަ ބީއެމްއެލްގެ އޭޓީއެމް އެންމެ ފުރަތަމަ ގާއިމްކުރަން ފަށާފަ ވަނީ 2000 ވަނަ އަހަރު. އަދި ބޭންކިންގެ ޚިދުމަތް އަދި ބީއެމްއެލްގެ ޚިދުމަތް ދޭން ފަށާފަ ވަނީ 2000 ވަނަ އަހަރު. އޭގެ ފަހުން އޭޓީއެމްގެ ޚިދުމަތް އެންމެ ފުރަތަމަ އަތޮޅު ތެރޭގަ ދޭން ފަށާފަ ވަނީ 2007 ވަނަ އަހަރުކަން ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި މިދިޔަ އަހަރާ ހަމަޔަށް އައިރުގަ ހުރީ ނިސްބަތުން މަދު ރަށްތަކެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ދޭން. އެއީ އާބާދީ ގޮތުން ފާހަގަކޮށްލެވޭ ރަށްތަކުގަ އެކަނި، އާބާދީ އިތުރު ރަށްތަކުގަ އެކަނި. އެހެންނަމަވެސް އަދުގެ ސަރުކާރުގެ ސިޔާސަތަކަށްވީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އަދި ރައްޔިތުން ދިރިއުޅޭ ހުރިހާ ސަރަހައްދަކުން އަސާސީ މުހިންމު ޚިދުމަތްތައް ލިބިގެން ދިޔުން. މިގޮތުން މާލީ މުއާމަލާތްތަކުގެ ޚާއްޞަ ގޮތެއްގަ ބޭންކްގެ އަސާސީ ޚިދުމަތްތަކުގަ ހުރިހާ ރައްޔިތުން ޝާމިލުވުމުގެ ފުރުސަތު ފަހިވެގެން މިދަނީ އޭޓީއެމް ހުރިހާ ރަށެއްގަ ގާއިމްވެގެން ދާ ދިޔުމުގެ ސަބަބުން. އަދި އޭޓީއެމް ހުޅުވާދެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާޅޮހުގެ ތުއްތު ކުދިންތަކަކާ އެކީގަ ފޮޓޯއެއް މި ނަންގަވަނީ. އަދި ކުދިންނާ އެކީގަ އެމަނިކުފާނު މި ފޮޓޯގަ މި ބައިވެރިވެވަޑައިގަތީ. ކޮންމެއަކަސް ހަމަ މާޅޮހަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އުފާވެރި ކަމެއް ގޮތުގަ ފެނިގެން މިދިޔައީ އޭޓީއެމް ގާއިމްވެގެން ދިޔަ ދިޔުން. މިރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންނަށް ލިބޭ، މިރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ފަސޭހައެއް. ސަބަބަކީ މީގެ ކުރިން ފައިސާ ނެގުމާ މާލީ މުއާމަލާތްތަކަށް ކައިރީގަވާ އެހެން ރަށަކަށް ދަތުރު ކުރަން ޖެހޭ ޖެހުން. ހާއްސަ ގޮތެއްގަ ވިއްސާރަވެ ކަނޑުގަދަ ދުވަސްވަރުގަ ދަތުރު ކުރުމަކީ ވަރަށް ދަތި ކަމަކަށް ވާނެ. އެހެން ނަމަވެސް މި ގާއިމްކުރި އޭޓީއެމްއާ އެކީގަ އެ ދަތުރުތައް ނިމުމަކަށް އައިސް، ރައްޔިތުންނަށް ރަށުގަ ތިބެގެން ލިބިގެން ބީއެމްއެލްގެ އަސާސީ މާލީ މުއާމަލާތްތައް ކުރުމުގެ ފުރުސަތު ފަހިވެގެން މި ދިޔައީ. މިގޮތުން ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ އަދި ކާޑުތަކަށް ފައިސާ ދެއްކުން ހިމެނޭހެން ހުރިހާ ޚިދުމަތެއް މި އޭޓީއެމުން ލިބޭނެ. ޑިޖިޓަލް ބޭންކަކަށް ބީއެމްއެލް ކުރާ ދަތުރުގަ ރައްޔިތުން ބައިވެރިވުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. މި ގެނެސްދިނީ ބީއެމްއެލް އޭޓީއެމް މާޅޮހުގަ ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. ކުރިއަށް އޮތީ މިރަށު ކައުންސިލާ ޑަބްލިއުޑީސީއާ ބައްދަލުކުރެއްވުން. އަދި އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ރައްޔިތުންނާ ބައްދަލުކުރުމަށްފަހު މިރަށުގަ ތަރައްގީކުރެވޭ މިސްކިތް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ކަވަރޭޖުސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާ. އަދި އަޅަމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދެމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އެންމެ ފަހުން މި ވަޑައިގަތީ މާޅޮހަށް. މާޅޮހުގަ މި ތަރައްގީއަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭއިރުގަ އެންމެ ފަހުން އަޅަމެން މި ގެނެސްދިނީ މާޅޮހުގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. ކުރިއަށްވެސް މި ހަރަކާތްތަކެއް އެބަހުރި. އެ ހަރަކާތްތައް ނުވަތަ އެ މައުލޫމާތުތައް އަޅަމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަމުން މިގަޑިއަށް ކަވަރޭޖް މެދުކަނޑާލާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އައި ނުޖެހޭނެ ލަދުން އިސްޖަހާކަށެއް. އިސްޖަހަން ޖެހޭނެ އެމީހާ. އަހަރެމެން އޭނަ އިންސާފު ކުރިމައްޗަށް ގެންނާނަން. I promise. އަހަރެން އަބަދުވެސް އައި ކައިރީގަ ހުންނާނަން. އަހަންނަށް އެނގޭ އަހަރެން ދެމީހުންނަށް ކުއްޖެއް ލިބިއްޖެ އަހު ނުކުރެވޭ ވަރަށް ލޯބި ދެވޭނެކަން. ދެން ކީއްވެގެންތަ؟ ބައެއްކަހަލަ ކަންކަމަކީ އަހަރުމެން